గుడ్ మార్నింగ్ ఎవ్రీవన్. ఈరోజు ఈలెక్స్ కుక్వేర్లో వితౌట్ ఆయిల్ చికెన్ బిర్యానీ చేసుకుందాము. మాది హైదరాబాద్ 32 బ్రాంచ్ జోనల్ డైరెక్టర్ ఆరుద్ర మేడం, బ్రాంచ్ డైరెక్టర్ చంద్రకళ మేడం. నా పేరు కలమ్మ, నేను డైరెక్టర్. చికెన్ బిర్యానీ కావాల్సిన ఇంగ్రీడియంట్స్: బాస్మతి నానబెట్టుకొని ఇంగ్రీడియంట్స్ వేసుకొని మ్యాగ్నేట్ చేసుకోవాలి. మ్యాగ్నేట్ చేసుకున్నది ఉడికించుకోవాలి. 70% రైస్ ఉడికించుకొని పైన లేయర్స్ వేసుకోవాలి. ఫ్రై ఆనియన్ వేసుకోవాలి, కొత్తిమీర పుదీనా వేసుకోవాలి, ఇంకొక లేయర్ రైస్ వేసుకోవాలి. మిల్క్లో చిటికెడు పసుపు వేసుకొని కలర్ కోసం పైన వేసుకోవాలి. వావ్, చికెన్ బిర్యానీ రెడీ. సూపర్.